ระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ก๋านได้ไหว้พระกล่าวกำปู๋จาพระแก้วเจ้าตังสามประก๋าน ย้อมจิตย้อมใจ๋ตวยกั๋นละเนาะ ศรัทธาญาติโยม ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี ตลอดเถิงได้เข้ามารับชมรับฟังตางเฟซบุ๊กก็ดี ฟังตางอินเทอร์เน็ตก็ดี หลายคลื่นหลายสถานี ต่อไปก็จะได้เป๋นก๋านเตสน์เตสนาธรรม พระธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็เป๋นธรรมผูกเดียวจบเหมือนกั๋นเนาะ ศรัทธา เป๋นธรรมกำสอนปัจจัยเจ็ด ก็เจิญจวนศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋ ฟังพระสัทธรรมเตสนาปัจจัยเจ็ด ก็ปัจจัยเจ็ดนี้จะมีเจ็ดอย่างเจ็ดประก๋าน เป๋นอย่างใดนั้นก็ ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัทธา ทานัง สีลา ทานัง กิเลสทานัง โอตตัปปะทานัง พหุสัจจัญจะทานัง จาคะทานัง ปัญญาทานันติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่คอยเจยบานมาสู่สถานของเขต ย้อนจิตเจตเจตนาใค่ฟังธรรมพระสัทธาปิ่นเกล้า ผู้เป๋นเก๊าตี้โลกาดังเฮาจักจะกล่าวจี้ คือฮู้ตี้อันใสเถิงปัจจัยหลายหลากเจ็ดประก๋าน หากเป๋นตาแม่นใผกิตนาใค่ได้ เอาไว้ใจ๋กับต๋นจักเป๋นมงคลอันล้ำเลิศ ปาคือเกิดสวรรค์สันดี ปัจจัยมีนิสัยจักปันหื้อได้ดังหมาย ขอศรัทธาตังหลายมวลหมู่จงปรับฮู้ดาฟังบัดนี้แด่เต๊อะมนุษย์สา อันว่าคนนานาโลกใต้ตวนนาไขว้ ญิงจายต่างผาตนาหมายใค่ ใฝ่คอยใค่จืนจ้อยเจยบาน สุขสำราญบ่ขาดตั้งแต่จาติปัจจุบัน เถิงดับขันธ์พรากหน้าบ่คือได้ต๋ามจ๊าเครื่องเข แม่นสัมปติมีหลายหลาก ก๋านเฮากาพรากความวายเข้าของหลายนั้นไส้ ย่อมละไว้เป๋นสถาน คือลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บ่มีใผกล่าวถ้อยว่าคนใหญ่น้อยเมื่อมอน ปากั๋นก่อน หรือลากเข้าของมากตวยไป มีแต่ใค่กล่าวโอว่าคนหมกหมู่เป๋นผี บาปบุญมีสร้างไว้ หากจักได้ติดต๋น ไปจุคนแหล่งลา ก๋านสร้างบาปกามัวดำ บาปจักนำส่งยู้ลงไปสู่อเวจี สร้างกรรมดีนั้นลา คนหนุ่มเฒ่าสร้างไว้เตี้ยงจักได้เจยบาน เงินคำคานหลาย และเข้าของแผ่มีหลาย เมื่อเฮาต๋ายกล้าพรากบ่ได้ลากตวยไป อันใดมีนั้นไส้เฮาสร้างไว้เมืองคนได้เตต๋น บ่ขาดตั้งแต่จาติปัจจุบัน ได้เล็งหันแจ้งถี่เถิงฮอดตี้จาติหน้า บ่ต่ำจ๋าตกผ่านได้สำราญ ข้าพเจ้าบ่โศกเศร้า เครื่องกาโจรปาลา เฮาขาดบ่หลุดญาติ จิ่งไปแม่นตกไฟบ่ไหม้ ตกน้ำใหญ่นาตีก็อยู่ดีเตี้ยงมั่น น้ำบ่ปั่นปลาไหลตกลงใน ฝุ่นหญ้าบ่ได้กวาดหนีหาย คนยิ่งใจ๋มวลหมู่ได้ขวาดฮู้เล็งหัน เข้าปากั๋นมาไกล นบน้อมไหว้วันต๋าคนนานา ใหญ่น้อยมีจ่องห้อยกับต๋น เป๋นมงคลอันผาเสริฐ ปากหื้อเกิดเจยบาน เงินคำคานหลายหลาก พระเจ้าหากปันมา บ่ต้องหาซ่อนเสิ พระจักหื้อปันมา คนยิ่งใจ๋อยากได้ บ่อยากไร้เครื่องขีขันติ มีตั้งต่อสมาทานก่อ คนเดียวสติเหลวจะใจ๊ ปฏิบัติไขว้ต๋ามกอง จักสมปองใฝ่ห้อยได้จื้นจ้อยเจยบาน จักไขขานกล่าวจี้ เกิดฮู้ตี้หันใส บาลีไขบอกเล่าบทตวนเก๊านั้นไส้ เกิดหากมาได้ศรัทธา เจื้อว่าพระสัมมาสัมพุทธเจ้าต๋น อันเป๋นเก๊าสัพพัญญูโลกวิทู ตรัสฮู้ภัยบ่อู้ไขปาน ได้เล็งหันภาพจอดฮู้แจ้งรอดกองธรรม เจื้อยังกรรมหลายหลาก บาปบุญมากนานา เจื้อว่าสันตามวลหมู่อันค้างอยู่สงสาร ในสำราญข้าพเจ้าย้อนบุญเก่าปามา ได้เครื่องกาฮ้อนไหม้ย้อนบาปไร้สนอง มีใจ๋ปองผ่องแผ้วยังดวงแก้วตังสาม กำสอนงามนั้นไส้ ปฏิบัติจะใจ๊บ่ขาดบ่ประมาทละสา พิจารณาไขว้จอดฮู้แจ้งรอดกองเด มิจฉาทิฏฐิถอยจะตังบาปกล้านานา บ่คือมาอยู่ใก้ละเว้นไว้หนีไกล ศีลังมีศีลใสสะอาด บ่หื้อขาดมวลดำ คนนานำโลกใต้ตวนนาไขว้ยิ่งใจ๋ สัตถาหลายอาจกราบ มีศีลแปดห้าเจียงคาน สมาทานบ่ขาดบ่ประมาทยามวันก๋านดับขันธ์ มวยมั่งจากโลกกว้างเมืองคน ย่อมนำเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ดังหลับฝันแล้วตื่นได้จมจื้นยาวไป ศีลดวงใสนี้เล่านักปราชญ์เจ้าจะสอน ว่าเป๋นอาภรณ์เลิศแล้ว ปราสาทแก้วตังผาน สุขสำราญจื้นจ้อย สมใฝ่คอยคะนิงใน แม้นคนใดมีศีลอันเจียงจินบ่เศร้า คนหนุ่มเฒ่าเล็งหันเข้าปากั๋นขาบไหว้ ศีลปากหื้อได้ป๊นจากตางตุ๊กข์ยากเคืองกา ศีลนี้นาบ่เศร้า เป๋นอริยทรัพย์เจ้าประเสริฐ ปากหื้อเกิดสวรรค์สันดี ศีลเป๋นปารมีเลิศแล้ว ในปารมีแก้ว 30 ประก๋าน ศีลเป๋นญาณวิเศษ ปาป๊นเขตมารภัย เป๋นตางไปเตียวไต่ข้ามสงสารใหญ่เมืองคน นำเอาต๋นไปรอดเวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าจราแลนา กิริใจ๋ละอาเหลือหลาย ยินละอายตอบบาป อันก้าหยาบกึกหนา บาปนานาถอยร่าย บ่เข้าใก้แป๋งปัน กั๋วมันหวั่นตั๋วเก่า ได้โศกเศร้าหมองขี ตางบ่ดีหม่นเศร้า บ่เอาเข้าหาตั๋ว โอตตัปปะมีความกั๋วหยาบยุ่ง ใจ๋สะดุ้งต่อบาปตังหลายหยาบมัวดำ กั๋วยังกรรมใหญ่น้อย ติดจ่องห้อยตวยไป แม้นคนใดโลกใต้ตวนนาไขว้ ใจ๋ยิ่งได้คะนิงค่ำเจ๊า กั๋วบาปเศร้ามาปาน กรรมตั๋วหารมาแปด บาปกดแขวดตั๋วฮ้าย มาแตดป้ายตวนต๋น บ่เมามัวหลายหลาก ได้เว้นจากตางผ่าน จักเจยบานจื้นจ้อย สมใฝ่คอยผาถนาแลนา พหุสัจจัญจา มันเข้าหานักปราชญ์และโอกาส จะถามกำสอนงามมากกว้าง มีอาจอ้างสรรพก๋าน ขอวอนหวานบอกกล่าว หื้อฮู้เข้ากองธรรม ฟังแล้วจ๋ำบทบาท บ่หื้อขาดสูญหาย กิจก๋านหลายโลกใต้ พร้อมเสียงไขว้ฟังไป ผญาไว้ฮู้ไว้ ฟังแล้วได้จ๋ำมา พิจารณาไขว้จอด ฮู้แจ้งรอดกองดี ตางฮ้ายมีหลายหลาก กองดีหากมีดำ ตางมัวดำถอยจ๊า บ่ไหวแน่แป๋งปัน กั๋วติดหวานจ่องห้อย ปาต๋ามก้อยเครื่องขี่ ตางใดดีรีบสร้าง หื้อได้กว้างยาวนาน แถมสมปานตั๋วเก่า คือหมากเต้าปันปูน จักเป๋นกูลเมื่อซ้อย ได้จื้นจ้อยสวรรค์สันดี จาคะสิ่งของมีน้อยมาก จุ่งบริจาคเตตาน คืออาหารข้าวน้ำ วัตถุพร่ำปัจจัย มีใจ๋ใสจื้นจ้อย จิตใฝ่คอยยินดี ตานต๋ามมีหาได้ บ่เดือดไหม้ต๋นตั๋ว ไว้เป๋นครัวเล่มกว้าง ข้ามตาตั้งสากล คือม้าอัสดร ม้าแก้วขี่ ป๊นแล้วสงสารสารตาน จกออกยังของนอก กัญญาปริจจาคะ จะใจ๊แก่คนยากไร้เครื่องเข็ญ ตานแก่เจียงจีหนุ่มเฒ่า ป้อแม่เจ้าอาวอาตังวงศา ปี้น้องมิตรแก้วป้องสหาย มีใจ๋ผายแผ่กว้าง สรรสาบสร้างวัดวา มีศาลาโฮงโบสถ์ ใจ๋ประโมทย์เจยบาน สร้างวิหารแก้วกว้าง ได้ก่อสร้างตางเตียว จ้วยแลเหลียวเล็งผ่อ แป๋งขัวต่อข้ามนาตี คนมั่งมีหลายหลาก ก็บริจาคหลวงหลาย ด้วยใจ๋ผายจื้นจอย คนมีน้อยอนาถา เจตนาจมจื้น ก็ยกยื่นตานไป มากน้อยเต้าใดนั้นไส้ ต๋ามหาได้มีมา เป๋นมรรคาไต่เต้า จากตี้เก่าสงสาร ได้เจยบานเมื่อซอย คนใหญ่น้อยจายญิง ได้คะนิงบอดแล้ว ใจ๋ผ่องแผ้วเจยบาน ได้หื้อตานยุกยาตางวัตถา ผ้าผ่อนบ่คือหย่อนตานไป ตานคนเข็ญใจ๋เดือดไหม้ เจ็บป่วยไข้มีมา คนกัญญาบ่ถ้วน คบไขว่ล้วน 32 ผิดจากกองแบบเบา คนแก่เฒ่าจะลากหาวงศาบ่ได้ ตุ๊กข์ยากไร้เคืองเข กุศลมีมากกว้าง บ่อาจอ้างกั๋นนานๆ แลนา ปัญญามีปัญญาล้ำยิ่ง ฮู้หลายสิ่งจุอันอัน ผญาต้านเฮียนได้ฮู้แจ้งไขว่สรรพก๋าน ฟังอาจ๋ารย์นักปราชญ์ผู้ฉลาดกองธรรม ฟังแล้วจ๋ำจื้อไว้เป๋นตางไต่เตียวไป พิจารณาในถ้วนตี้ฮู้แจ้งตี้ตางดี ตางโลกมีหลายหลาก ตางธรรมหากมีหลาย ผญาภายจบจอด เฮียนสูตรรอดบาลีปิฎกะมีสามสิ่ง ฮู้ถ้วนยิ่งกองธรรม เฮียนแล้วจ๋ำจ๋นจื้อ เปื้อบอกหื้อสังกาปัญญานี้นา กล่าวอู้คือความฮู้ดีหลีก หากเป๋นปารมีผาเสริฐ ในปารมีเลิศเจียงคาน 10 ประก๋านกล่าวไว้ ปัญญานี้ใสเลิศแล้ว เป๋นอริยะทรัพย์ผ่องแผ้วเหลือหลาย แม้นเฮาไต่พรากนายังได้กว่าตวยไป บ่มีเข้าของใดนั้นไส้ จักเปียบได้ปัญญา เหตุนั้นนา พระพุทธเจ้าเตสนาเล่าปันหมายว่า คนญิงจายโลกใต้มีปัญญาไวนักโสด เกิดประโยชน์นานา เป๋นคุณธรรมล้ำเลิศ ปากหื้อเกิดสัตย์สันดี ปัญญามีบ่ไร้เฮียนฮู้ไว้จุอันอัน ตางสวรรค์จั๊นฟ้าตางโลกลามีหลาย ฮู้ตางไหว้กั๋นหยาบอันเป๋นบาปตะโลน ฮู้ตางบุญจื้นจ้อย คนจองห้อยกับตั๋วตางดำมัวเป๋นโต้ษ อันเหลี่ยมโหดหานี้ตางได้ดี เข้าหาบตางเป๋นบาป ตวยโหนก๋านกุศลมากน้อย ก็ใฝ่ห้อยกระตำไป ปัญญาใสหลายหลาก ปาป๊นจากตางผ่าน สวนว่าก๋านโลกใต้มีพร้อมไขว้เหลือหลาย ปัญญาผายองอาจฮู้สิบประสาทนานา ตังสัพพะสิปะมวลหมู่อันมีอยู่บ่ไร้ เฮียนฮู้ไว้จบต้องฮู้ยังกองวิเศษ สัตตเปตมนต์ยำมีคุณธรรมตั้งมั่นบ่ไหวหวั่นไปมา มีปัญญาหลายหลาก ปาป๊นจากอันตราย ปัญญาผายล้ำเลิศ ปาหื้อเกิดโภคะ มีปัญญาจ่องหอย ได้จื้นจ้อยเจยบาน ปัญญาญาณฮู้แจ้ง เป๋นเก๊าแห่งสุขี ปัญญามีขวาดฮู้นำไปสู่สวรรค์ ปัญญาตันจบจอด ปาไปรอดเนรปาน ป๊นสงสารโลกลา ถลับกว่านิรันดร์แลนา ตัสมาสาธโว เหตุนั้นเฮาคนหนุ่มเฒ่าหลายหลาบ ญิงจายหลาบมวลหมู่ แม่นใค่อยู่เจยบานสุขสำราญ จาตินี้ได้แจ้งถี่หันใส แม่นต๋ายไปภาคหน้าบ่ต่ำจ๊าเครื่องขี อริยทรัพย์มีหลายหลาก พระเจ้าหากปันมาบ่ต้องหาเสาะใส ปันหื้อได้จุคนคน ใส่ใจ๋ต๋นจ๋ำจืด อย่าได้หื้อสูญหาย แล้วขงขวายจะใจ๊ปฏิบัติไขว้กองดี ศรัทธามีเป๋นเก๊า สีลังเล่าเป๋นสอง หิริปองติดต่อ โอตตัปปะก็ตวยไป พหุสัจจัญจะใสหลายแหล่ จาคะแผ่จื้นโซ่ ปัญญาอาจฮู้เหลือหลาย เจ็ดประก๋านหมายกล่าวไว้ ขอจุ่งได้คะนิงใน พิจารณาไป ไขว้จอดฮู้แจ้งรอดกองธรรม ตังมัวดำถ้อยจ๊า อันเป๋นบาปกล้านานา บ่หื้อมาปานของใด ละเว้นไว้ไก๋ทรง บ่หื้อไหลหลง หลิ่งโลกเข้าไปสู่จอมมาร สติตันบ่ขาดบ่ประมาทเสียต๋น รีบเร่ร่นก่อสร้าง แต่ตาตั้งตังบุญ เอาศีลหนุนเตื้อมก้ำ ภาวนาพร่ำตวยไป จื้อว่าเป๋นปัจจัยผ่องแผ้วผาเสริฐแล้วเจียงคาน เอาเป๋นยานไต่เต้า หรือเป๋นห่อข้าวเจียงจีน นำไปกิ๋นไปนาในสก ในแหล่งล่าเมืองคน สุขเมืองบนเต็ดต้อง แดนเขตห้องคงสวรรค์ เป๋นนิรันดร์ค่ำเจ๊า บ่เตี้ยงเต้าสวรรค์สดี ก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุปัจจัยตังเจ็ด ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม พระธรรมเตสนาปัจจัยเจ็ด ก็ได้ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ก็ม่วนเหมือนกั๋นเนาะ ศรัทธาญาติโยม ถือว่าเป๋นความฮู้นะ เป๋นความฮู้ว่าปัจจัยเจ็ดประก๋านนี้ หรือว่าตี้เฮาต้านตังหลายฮ้องอริยทรัพย์เจ็ดประก๋านนี้ หมายเถิงอะหยัง มีอะหยังพ่อง ก็มาเหลียวผ่อเวลา ก็เหลือเวลาอยู่แถมเมิน ศรัทธาญาติโยม แถมหลายนาที 50 กว่านาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นแถมครั้งนึ่ง หลังจากตี้ได้สดับฮับฟังเป๋นพระธรรมเตสนาแบบปื๊นบ้านล้านนาไปแล้ว อันว่าธรรมปัจจัยเจ็ดประก๋านนี้ ศรัทธาญาติโยมต้านตังหลายมีอะหยังพ่อง ถ้าอู้เถิงความเป๋นบาลีเนาะ สัทธาธนัง สีละธนัง หิริธนัง โอตตัปปะธนัง พาหุสัจจัญจะธนัง จาคะธนัง ปัญญาธนัง เจ็ดประก๋านนี้ ศรัทธาญาติโยม อันว่าปัจจัยตังเจ็ดนี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เปิ้นก็ได้บอกว่า คนเฮาต้านตังหลายเกิดมา บ่ว่าญิงว่าจาย บ่ว่าเฒ่าว่าแก่ บ่ว่าหนุ่มว่าเฒ่า เกิดมานี่ ก็ปรารถนาเนาะ ยังความสุขเนาะ คนเฮานี่ก็ใค่อยากได้ความสุข ก็สุขในจาตินี้ แล้วก็สุขในจาติหน้า จาตินี้ก็คือว่ามีข้าวมีของ มีเงินมีทองเนาะ อยู่ในโลกนี้แบบบ่อดบ่กั้นอะเนาะ มีลูกมีหลาน มีป้อมีแม่ อยู่กั๋นเป๋นครอบครัว อู้ม่วนจ๋าหวานกั๋นไป อันนี้คือสุขในโลกนี้ สุขในโลกหน้านี่ กั๋นว่าเถิงเวลาดับขันธ์ภาคหน้าไปก็บ่ได้ไปตกถ่อยจ๊า อยู่ในหม้อนรก บ่ได้ไปเกิดเป๋นสัตว์เดรัจฉาน อย่างน้อยเกิดมาเป๋นมนุษย์ มีองค์อาก๋านครบ 32 จ๋นมีบุญได้ไปเกิดเป๋นเตวบุตรเตวดา เป๋นพญาอินทร์พญาพรหม จ๋นเถิงนิรพาน อันนี้คือสุขในจาติหน้า คนเฮานี่ในโลกนี้ก็ต่างปรารถนา ปรารถนาอะหยัง ศรัทธาญาติโยม ปรารถนาทรัพย์สมบัติ ทรัพย์สมบัติเอามาเลี้ยงเนาะ เอามาเลี้ยงเฮา เอามาเลี้ยงต๊อง เลี้ยงไส้ เลี้ยงป้อ เลี้ยงแม่ เลี้ยงสามีภรรยา เลี้ยงลูก เลี้ยงหลาน ถ้าเฮาบ่มีทรัพย์สมบัตินี่ก็ โอ้ อยู่ในสังคมนี่ ก็ถามว่าอยู่ได้ก็อยู่ได้นะ แต่ว่าคนเฮาอันนี้อู้เถิงความปรารถนาโล ปรารถนาใค่มี ปรารถนาใค่ได้ ปรารถนาใค่หวังใค่รวย เยียะใดเถิงฮู้ว่าปรารถนาใค่ร่ำใค่รวย ก็ผ่อหั้นก่า ศรัทธาญาติโยม ซื้อหวย ซื้อแชร์ ซื้อเลข งวดนึ่งเสี่ยงเป๋นหลายร้อยหลายปัน ก็หวังหยัง ก็หวังรวยนั่น ศรัทธาญาติโยม ซื้อหวยใบร้อย ร้อยป๋าย ก็ปรารถนาสาธุ ใค่หื้อถูกรางวัลตี้นึ่ง ก็ปรารถนาทรัพย์สมบัติเนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ถือว่าเป๋นปรารถนาตางโลก ก็ถ้าว่าเป๋นปรารถนา ความปรารถนาตางธรรมนะ ก็ปรารถนาหื้อได้มีดวงต๋าหันธรรมเนาะ ศรัทธาญาติโยม มีดวงต๋าหันธรรม หื้อได้หันสัจธรรมความจริงเนี่ย ศรัทธา นี่คือความปรารถนา แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เปิ้นก็ได้อู้เถิงว่า ทุกคนนี่บ่ต้องไปแสวงหาทรัพย์ตางใด ทุกคนมีอริยทรัพย์อยู่ในต๋น อริยทรัพย์นี่นี่จะติดต๋นเฮาไป ติดต๋นเฮาเถิงจาตินี้ แล้วก็ติดต๋นเฮาไปเถิงจาติหน้า ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ อันนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้หื้อเฮาต้านตังหลายไว้ หื้อคนตังหลายเนี่ยเอาห้อยติดเนื้อติดต๋นไว้ จักเป๋นมงคลอันประเสริฐ ในธรรมเปิ้นตึงว่าหรอ คนนานาใหญ่น้อยมีจ่องห้อยกับต๋น เป๋นมงคลประเสริฐ ปาหื้อเกิดเจยบาน เงินคำคานหลายหลาก พระเจ้าหากปันมา บ่ต้องหาเซาะซื้อ พระจักหื้อปันดาย หื้อติดเนื้อติดตั๋วไว้ จักเป๋นมงคล บ่ต้องไปเซาะหา บ่ต้องไปเซาะซื้อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าหื้อบ่ดาย บ่ดายนะ ถ้าใผฟังเมื่อเจ๊านี้นะ จะได้มีทรัพย์สมบัติ มีทรัพย์เจ็ดประก๋านอยู่ในเนื้อในตั๋วเนาะ ศรัทธาญาติโยมต้านตังหลาย อันแรกนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าสอนหื้อมีศรัทธาทะนัง ก็คือมีความศรัทธา ศรัทธาแปลว่าความเจื้อ ปสาทะแปลว่าความเลื่อมใส เจื้อว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้เฮาได้ไหว้ได้สาตึงวันเนี้ย มีจริง อันนี้อันแรกๆ เลย พระพุทธเจ้ามีจริง พระธรรมเจ้ามีจริง พระสังฆเจ้ามีจริง สืบเจื้อวงสายมาตั้งแต่ครั้งพุทธกาล 2,500 กว่าปี๋มาแล้วนี่ อ้าว ก็กึ๊ดได้เนาะ พญามิลินถามพระนาคเสนว่า ต้านฮู้ได้จาใดว่าพระพุทธเจ้ามีแต๊ พระนาคเสนตอบพญามิลินว่า แล้วพระองค์อะฮู้ได้จาใดว่าปู่ของพระองค์มีแต๊ เกยหันก่อ พญามิลินก็ตอบว่าบ่เกยหัน อาตมาเนี่ยก็บ่เกยหันพระพุทธเจ้า แต่เจื้อว่าพระพุทธเจ้ามีแต๊ก็เพราะว่าอะหยัง ก็เพราะว่า พระอุปัชฌาย์ของอาตมาก็บวชกับพระอุปัชฌาย์ พระอุปัชฌาย์ก็บวชกับอาจ๋ารย์ อาจ๋ารย์ก็บวชกับอาจ๋ารย์ อาจ๋ารย์ก็บวชกับอาจ๋ารย์เนี่ย สืบเจื้อวงสายมาตั้งแต่หลายร้อยปี๋มาแล้ว จ๋นเถิงปัจจุบันก็ 2,600 กว่าปี๋มาแล้ว ศาสนาพระเจ้า ปู่ของต้านก็เหมือนกั๋นเนี่ย ป้อมีแต๊ก็เพราะว่ามีปู่ ปู่มีก็เพราะมีปู่ มีทวด มีสืบ สืบ สืบ สืบกั๋นไป ต้นขกูลสืบ สืบกั๋นไป เถิงบ่เกยหันแต๊ก็ฮู้ว่ามีแต๊ เพราะว่าป้อของเฮามี อุ๊ยของเฮามี หม่อนของเฮามี ทวดของเฮามี เนาะ เฮาก็เป๋นรุ่นหลาน รุ่นเหลน รุ่นโหลน รุ่นโต้ สืบเจื้อวงศามา อันเนี้ย เฮาต้านตังหลายมีศรัทธาเป๋นตี้จั้ง มานับถือพระพุทธศาสนา มีศรัทธาในพระแก้วเจ้าตังสามประก๋านเป๋นตี้จั้งตี้เปิ้ง ศรัทธาญาติโยม เปิ้นก็มีหลักฐานเนี่ยเนาะ ว่ามีศรัทธาพุทธเจ้าเป๋นต๋นเป๋นองค์มีแต๊ อย่างอาตมาภาพเป๋นลูกอินเดียมาเนี่ยเมื่อปี๋แล้วเนาะ ฟังเหมือนๆ ดะ ไปอินเดียเมื่อปี๋แล้วอะ ศรัทธาญาติโยม ไปอยู่ 7 วัน ก็ไปต๋ามฮอยพระพุทธเจ้าอะ ศรัทธาญาติโยม สถานตี้ประสูติ สถานตี้ตรัสรู้ แสดงปฐมเตสนา สถานตี้ปรินิพพาน ทำยมกปาฏิหาริย์ ก็ไปต๋ามฮอยก็ม่วนดีอะ ศรัทธาญาติโยม ได้ไปกราบไปไหว้ฮอยตี๋นพระบรมศาสดา โอ้ มีความปีติเนาะ มีความปีติเกิดขึ้น โอ้ ม่วนอกม่วนใจ๋ โดยเฉพาะตี้พุทธคยา ใต้ต้นพระศรีมหาโพธิ์ ใต้ต้นไม้สะหลี อันองค์พระพุทธเจ้าได้เถิง ทรัตพญาสัพพัญญูตญาณเนี่ย โอ้ มันม่วนอกม่วนใจ๋ ศรัทธาญาติโยม นั่งวันค่ำก็ได้นะ อยู่หั้นนะ ไปไหนก็ได้ อยู่ปื๊นเก๊าไม้สะหลีหั้นนี่ โอ้ ม่วนอกม่วนใจ๋ มันอิ่มอกอิ่มใจ๋ ศรัทธาญาติโยม ม่วนดี ถ้าใผมีโอกาสไปก็ไปเนาะ ศรัทธาญาติโยม ไปกราบไหว้ฮอยปาทะพุทธเจ้าตี้เปิ้นได้เหยียบย่างไปในดินแดนอินเดีย สั่งสอนเวไนยสัตว์หื้อป๊นจากโอฆะวัฏฏะสงสาร สืบมาจ๋นเฮาได้ไหว้เถิงวันนี้ เนี่ยคือความศรัทธาลอ ถ้าบ่มีความศรัทธานี่เดินทางไปบ่ได้ลอ ศรัทธาญาติโยม เพราะใจ๊ปัจจัยเป๋นหลาย ใจ๊เวลาหลาย ใจ๊ความอดทนในก๋านนั่งรถนั่งลาในก๋านแต่ละตี้ บ่ใจ้ใก้ๆ อะ ศรัทธาญาติโยม ใจ๊เวลาเป๋น 6-7 ชั่วโมงก็มี ก็ใจ๊เวลาในก๋านเดินทาง ต้องมีความอดทน นี่ก็คือมีความศรัทธา เฮาต้านตังหลายก็ ป้ออุ๊ยแม่อุ๊ยก็มีความศรัทธา วันพระวันศีล วันพระบ่เกยละ วันพระบ่เกยขาดเนาะ ก็ได้ไหว้สาองค์พระปิมปาสาฮูปเจ้านี่ ปู๋จาเตียนก็ระลึกเถิงคุณพระพุทธเจ้า คุณพระสัทธรรมเจ้า คุณพระสังฆเจ้า อันนี้มีความศรัทธา ต๋นเป๋นสัพพัญญู เป๋นโลกวิทู ได้ตรัสฮู้พญาสัพพัญญูตญาณ เป๋นศาสดาเอกในโลก บ่มีใผตี้จะเตียบเตียมพระองค์ได้ อันนี้เจื้อว่าพระพุทธเจ้ามีจริง พระสัทธรรมเจ้ามีจริง พระสังฆเจ้ามีจริง และเจื้ออะหยังแถม เจื้อในบุญ เจื้อในบาป ศรัทธาญาติโยม เจื้อยังกรรม ยังบาปตังหลาย เฮากระตำแล้วมันก็จะต้องติดต๋นเฮาจากจาตินี้ไปสู่จาติหน้า บุญเฮาได้ทำจาตินี้ก็ติดต๋นเฮาจากจาตินี้ไปสู่จาติหน้า บาปทำแล้วมันฮ้อนมันไหม้ บุญทำแล้วมันสุขใจ๋มันเย็น ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเนี่ย เฮาก็มีความหยั่งเจื้อเลื่อมใสในพระพุทธศาสนา หยั่งเจื้อเลื่อมใสในกำสอนของพระพุทธเจ้า เจื้อเรื่องบุญ เจื้อเรื่องบาป เจื้อเรื่องจาตินี้ เจื้อเรื่องจาติหน้า ว่าเฮาต๋ายแล้วก็ต้องไปเกิด เฮาทำดีก็ย่อมได้ดี เฮาทำชั่วก็ย่อมได้ชั่ว หว่านข้าวก็ต้องได้กิ๋นข้าว หว่านงาก็ต้องได้กิ๋นงา ฉันใดก็ฉันนั้น ศรัทธาญาติโยม อันนี้ศรัทธาทะนัง มีความศรัทธาเป๋นข้อเก๊า เป๋นอริยทรัพย์ข้อแรก ข้อตี้สอง สีลัง หรือว่าสีลทะนัง มีศีล ศีลเนี่ย ศรัทธาญาติโยม ก็ตึงอู้ตึงวันกู้เตื้อกู้เตื้อว่าคนเฮาต้องมีศีล ศีลแปลว่าปกติ ศีลเป๋นใสสะอาด ศีลเป๋นอาภรณ์ เป๋นเครื่องประดับอันงดงามของเฮา คนเฮางามได้ก็เพราะมีศีล ปาอะกามุสุ นี่ศรัทธาญาติโยม หัวใจ๋ศีลห้า ปาณาติปาตา อทินนา กาเม มุสา สุรา ปาอะกามุสุ นี่ มีศีลเนาะ ศรัทธาญาติโยมต้านตังหลาย มีศีลห้า มีศีลแปด สามเณรก็มีศีล 10 ภิกขุก็มี 227 ภิกษุณีก็ 311 ก็ทุกคนต่างย่อมมีศีล ศรัทธาญาติโยมก็มีศีล อย่างน้อยก็มีศีลห้า อยู่ในจิตในใจ๋ เฮาได้สมาทานศีลไป ก็หื้อมีศีลอยู่ในประจ๋ำจิตประจ๋ำใจ๋ ก๋านว่าเฮาได้มีศีลนี่ ศรัทธาญาติโยมก็ย่อมมีกลิ่นหอมในต๋นในตั๋ว เพราะเฮาบ่ได้ไปเบียดเบียนใผ บ่ได้ไปว่าฮ้ายใผ บ่ได้ไปลักไปจกใผ บ่ได้ไปอู้ไปจุไปหลอกใผ อู้ความมีสัจจะ ความมีเป๋นความจริง อันนี้ก็เป๋นศีล เป๋นของหอมลอ เฮามีศีลก็เป๋นของหอม คนก็มาลุมมาต๋อม อู้ม่วนจ๋าหวานเนี่ย ศรัทธาญาติโยม ถ้าว่า โอ้ จ่มๆ ซ้ำๆ ตื่นมาก็จ่มหื้อลูกหื้อหลาน จ่มหื้อนกหื้อหนู หื้อหมูหื้อหมา โอ้ อันนี้บ่มีศีลนะ ศรัทธาญาติโยม มี แต่ว่ามันบ่ครบห้า คนเฒ่าคนใดขี้จ่มขี้ซ้ำนี่ ศรัทธาญาติโยม ลูกหลานบ่ปออยู่ใก้เต้าใดหรอก เขาขี้คร้านได้ยิน ขี้คร้านเหมือนหู แต่ว่าถ้าคนใดอันอู้ม่วนจ๋าหวานนี่นะ โอ้ นะ ลูกหลานฮักเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นศีลเนี่ย เป๋นสิ่งตี้ประเสริฐ เป๋นสิ่งตี้ดี เป๋นอาภรณ์ เป๋นเครื่องประดับตี้จะนำติดต๋นเฮาไป ถ้าเฮามีศีลนี่ก็เป๋นอริยทรัพย์ข้อตี้สอง ก็จะได้ปาเฮาหื้อมีความสัสดี หื้อมีความสุขก๋าย มีความสุขใจ๋ ศีลนั้นก็จะเป๋นญาณอันวิเศษปาหื้อเฮาเนี่ยได้ป๊นจากเขตมารภัยกิเลสตัณหา จะได้เผี้ยวหนตางเตียวไต่ไปสู่พระนิพพาน อันนี้คืออริยทรัพย์ข้อตี้สอง สีลทานัง ข้อตี้สาม หิริทานัง หื้อมีความละอายต่อบาป บาปน้อยบาปใหญ่ บาปหึกบาปหนา ก็หื้อมีความละอายต่อบาป กึ๊ดว่า โอ้ อันนี้มันเป๋นบาป เฮากระตำแล้วมันจักบ่ดีกับต๋นกับตั๋วเฮาไปตางหน้า หมั่นระนึกดู หมั่นระลึก มีความละอายว่า ถ้าเฮาทำความบ่ดีบ่งามแล้ว มีความละอายต่อตั๋วเก่า โอตตัปปะ อันนี้ข้อตี้สี่ สัทธาทานัง สีลทานัง หิริทานัง โอตตัปปะทานัง ข้อตี้สี่ มีความสะดุ้งกั๋ว มีความเก๋งกั๋วต่อบาป หิริมีความละอายนะ โอตตัปปะมีความสะดุ้งกั๋ว ยังกรรมตังหลายตี้จะติดต๋นเฮาไป คนเฮาในโลกนี้นี่ บ่ว่าญิงว่าจาย บ่ว่าหนุ่มว่าเฒ่านี่ หื้อหมั่นระลึกเถิงว่า ในวันนี้เฮาได้ทำบุญหรือยัง เฮาได้ละบาปหรือยัง หมั่นระนึกไว้ กรรมตี้มาติดมาแปดเฮานี่ เพราะว่าจาตินี้ก็หื้อมันระลึกไว้ว่า ตี้เฮาบ่มีเงินบ่มีคำ จาติก่อนนั้นก็เพราะว่าเฮาบ่ได้หื้อตาน จาตินี้เกิดมาบ่งาม เพราะว่าเฮาบ่ได้ฮักษาศีล จาตินี้เฮาบ่มีผญาปัญญานัก ก็เพราะว่าจาติก่อนเฮาบ่ได้เมตตาภาวนานัก ในธรรมมหาวิบาก เปิ้นก็ตึงอู้ตึงจ๋าตึงเตสน์เตสนา หื้อเฮาต้านตังหลายได้ยินได้ฟังแล้วว่า คนเฮาเกิดมาจาตินี้ก็เพราะเวรเพราะกรรมอะหยังในจาติก่อนนี่ เป๋นคนหูหนวกต๋าบอดก็เพราะว่าจาติก่อนนั้น มันแจ้งบ่ฮู้ หันตุ๊เจ้าพระเณรมากุมบาตรก็ทะลิแจ้งบ่ฮู้บ่หันเหีย เพราะว่ากั๋วได้ใส่บาตรเนี่ย ศรัทธาญาติโยม เพราะว่าบ่มีหิริ บ่มีโอตตัปปะเนี่ย เพราะว่าบ่เก๋งกั๋วต่อบาปก็ทำเป๋นบ่ฮู้ ไม่รู้ไม่ชี้นะเนาะ เปิ้นมากุมบาตรก็บ่ฮู้เหีย ทำเป๋นบ่หัน เปิ้นเตียวผ่านไปก็ นะ บางพ่องก็แต่งหลกหญ้าพ่อง บางพ่องก็แต่งสิปลายไม้พ่อง แต่งกวาดเฮือนพ่อง บินหลังตำพ่อง อันนี้ในจาติก่อนจาตินี้เลยเกิดมาเป๋นคนต๋าบอด เพราะว่าเป๋นคนแกล้งบ่ฮู้บ่หัน คนใดหูหนวกในจาตินี้ เพราะว่าบ่ฟังธรรม เปิ้นเตสน์ธรรมก็บ่ฟัง อู้กั๋น ฉุบฉับ ฉุบฉับ อู้กวนกั๋นเหีย เอิ้นคนนั้น เอิ้นคนนี้ หยอกคนนั้น เอิ้นใส่คนนี้ เกิดมาจาตินี้เลยเป๋นคนหูหนวก บ่ใจ้ว่าอาตมาภาพอู้คนเดียวนะ ในธรรมมหาวิบากเปิ้นว่าเลยยกมา ว่ามีความละอาย มีความเก๋งกั๋วต่อบาป โอตตัปปะทะนัง อริยทรัพย์ข้อตี้สี่ มีความเก๋งกั๋วต่อบาปหยาบยุ่งตี้เฮาได้กระตำแล้วนี่ จะได้ติดต๋นตั๋วเฮาไปในเถิงจาติหน้าก่อนนะ ศรัทธาญาติโยมต้านตังหลาย อริยทรัพย์ข้อต่อไปคือพาหุสัจจัญจะ คือหมั่นเข้าหานักปราชญ์ หมั่นเข้าหาบัณฑิต อย่างศรัทธาญาติโยมต้านตังหลายเนี่ย เปิดวิทยุสดับรับฟังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้เปิ้นได้สลับสับเปลี่ยนกั๋นมาบรรยายธรรม มาหื้อธรรมะ อันนี้ก็ถือว่าศรัทธาญาติโยมมีอริยทรัพย์ข้อนึ่งคือพหุสัจจัญจะ ฟังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เปิ้นได้เอาธรรมะ บ่ว่าจะเป๋นธรรมเมืองก็ดี เป๋นธรรมบรรยายก็ดี มาอู้มาจ๋า มาปะกับศรัทธาญาติโยมต้านตังหลายนี่ถือว่าเปิ้นเป๋นนักปราชญ์ ครูบาอาจ๋ารย์เป๋นนักปราชญ์ เป๋นผู้มีความฮู้ นำเอาธรรมะมายื่นมาจูมาสู่หื้อกับศรัทธาญาติโยมต้านตังหลายเนี่ย ก๋านว่าได้ยินได้ฟังแล้วนี่ ศรัทธาญาติโยมก็นำไปประพฤติปฏิบัติ อันใดตี้เฮาจ๋ำขึ้นใจ๋ เฮาก็นำไปพินิจพิจารณา คือหมั่นพิจารณา อย่างเปิ้นสอนกรรมฐานเนี่ย หมั่นพิจารณาอนิจจัง ทุกขัง อนัตตา ว่าเฮาเกิดมานี่ เกิดมาบ่มีความเตี้ยงแต๊แน่นอน เกิดมาก็มีตุ๊กข์ แล้วก็ร่างก๋ายนี้บ่ใจ้ต๋น บ่ใจ้ตั๋วของเฮา อันนี้หมั่นพิจารณา หมั่นเข้าหานักปราชญ์ ถ้าเฮาหมั่นฟังครูบาอาจ๋ารย์ไป เฮาก็จะลดจะละสักกายทิฏฐิ ความมีทิฏฐิหันผิดในเนื้อในต๋นว่าร่างก๋ายนี้เป๋นของเฮา เฮาเกิดมาก็เพราะว่าเกิดมาเปื้อร่ำเปื้อรวย เกิดมาเปื้อตี้จะได้อันนั้นนี้นี่ เกิดมาเปื้อยึดเปื้อถือ นี่ แต่ก่อนเฮากึ๊ดว่าร่างก๋ายนี้เป๋นของเฮา ถ้าเฮาบ่ได้ฟังครูบาอาจ๋ารย์มาอู้เนี่ย บ่ไขปัญญาของเฮานี่ก็ เฮาก็จะมีทิฏฐิ ความหันผิดอยู่หั้นน่ะ ว่าร่างก๋ายนี้เป๋นของเฮา ตี้จริงร่างก๋ายนี้บ่ใจ้ของเฮานี่ ศรัทธาญาติโยม ถ้าร่างก๋ายนี้เป๋นของเฮา เฮาก็ต้องสั่งมันได้ก่ะ ว่า โอ้ ห้ามเจ็บเน่อ ห้ามแก่เน่อ ห้ามต๋ายเน่อ มันบ่เป๋นของเฮานั่นน่ะ ศรัทธาญาติโยม เฮาเลยสั่งมันบ่ได้ ห้ามเจ็บเน่อ มันฟังก่อ มันก็บ่ฟังลุ เฮาก็มีกับพยาธิอยู่ในเนื้อในตั๋ว เป๋นเจ็บหัวมัวเก๊า เป๋นโรคหั้นโรคนี่ ห้ามมันเป๋นตุ๊กข์เน่อ ห้ามต๋ายเน่อ ห้ามได้ก่อ ห้ามบ่ได้ ศรัทธาญาติโยมต้านตังหลาย เพราะมันบ่ใจ้เป๋นของเฮา ยืนซื่อๆ เฮาสั่งหื้อว่าเฮายืนซื่อๆ ได้ก่อ สั่งร่างก๋ายบ่ได้นะ ศรัทธาญาติโยม ถ้าลมปั๊ดเบื้องต่ำเนี่ย เฮาก็จะวำไปตางหน้า ลมปั๊ดเบื้องสูง เฮาก็จะแหงนไปตางหลังปู้น เพราะฉะนั้นนี่ มันบ่ใจ้อะหยังเป๋นของเฮา หื้อยึดหื้อถืออริยทรัพย์นะ ศรัทธาญาติโยม ตึงว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ ไผบ่ลู่ ไผบ่จิงไป เพราะว่ามันอยู่ในตังในเนาะ อริยทรัพย์อยู่ตังใน พหูสัจจัญจะ หมั่นเข้าหานักปราชญ์ หมั่นเข้าหาแล้วบ่ใจ้ฟังบ่ดายนะ ศรัทธาญาติโยมต้านตังหลาย ฟังแล้วนำมาพินิจพิจารณา นำมากึ๊ดเนี่ย นำมากึ๊ด นำมาใจ๊ในชีวิตประจ๋ำวันตวย อันนี้คืออริยทรัพย์ข้อตี้ห้า ข้อต่อไปก็คือจาคะ คือก๋านบริจาคเตตาน บ่ว่าจะเป๋นอาหารข้าวน้ำวัตถุพร่ำปัจจัย มีใจ๋ใสจื้นจ้อย จิตใฝ่ใค่ยินดี ตานต๋ามมีหาได้ บ่เดือดไหม้ต๋นตั๋ว ไว้เป๋นขัวเล่มกว้าง ข้ามต้าตั้งสาคร หรือม้าอัสดร ม้าอัสดร ม้าแก้ว ขี่ป๊นแล้วสงสาร หิหาได้มา เฮาก็ทำไปต๋ามฐานะ บ่ต้องไปทำแข่งใผ ศรัทธาญาติโยม เปิ้นจะฮอมกำร้อย กำปัน กำหมื่น กำแสน อันนั้นเปิ้นมี เฮาบ่มีอย่างเปิ้น เฮาก็ตานต๋ามฐานะ ในธรรมนี้เปิ้นตึงว่า เฮาต๋ามหิมาหาได้ ตานต๋ามมีหาได้เนี่ย เฮามีเต้าใด เฮาก็สละจ่ายเตตานไปต๋ามฐานะของตั๋วเก่า บ่หื้อมันหม่นมันไหม้ บ่หื้อมันเดือดร้อนตั๋วเก่า บ่ใจ้หันเปิ้นตานหมื่น เฮาก็ใค่ตานหมื่น ไปกู้หนี้ยืมสินมา ไปลักไปจกมา เพื่อตี้จะมาตาน อันนี้บ่ถูกต้องโดยสิ้นเชิง ศรัทธา มันเดือดไหม้ตั๋วเก่า แต่ถ้าเฮามีเงินมีคำนักตานเต๊อะ บ่เป๋นหยังอะ สละจ่ายเตตานไป บ่ใจ้ว่าจะตานหื้อวัดหื้อวาอย่างเดียวเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาหื้อคนหูหนวกต๋าบอด คนต่ำต้อยอนาถา คนพิก๋านง่อยเปี้ยเสียขา ก็หื้อเขาไป เปิ้นมาขอข้าวขอน้ำก็หื้อเขาไป แต่ว่าต้องหื้อหื้อมันถูกนะ ศรัทธาญาติโยมต้านตังหลาย อาตมาภาพอยู่วัดนี่ก็ บ่ใจ้ว่าบ่ใค่หื้อนะ ก็ใค่หื้อเหมือนกั๋นนะ แต่หื้อแล้วเขาเอาไปกิ๋นเหล้านะ ศรัทธาญาติโยมต้านตังหลาย เมามาอะ ปากป้อบ่เป๋นกำ เตียวป้อบ่เป๋นบาท แต่เป๋นบ่วง โอ้ ต้านอาจ๋ารย์ ขอสตางค์ 10 บาท ขอสตางค์ 20 บาทเนาะ บ่ได้กิ๋นข้าวเตื้อนะ มันบ่ใจ้ไปซื้อข้าวสักกำเนี่ย มันไปซื้อเหล้าปู้นเหียอะ เฮาก็ใจ๋ก็ใค่หื้อ ก็เอ็นดูเขานั่นน่ะ ก็แต่ว่าจะใด เฮาหื้อไปแล้ว มันก็ย่ำแหมหมู่นี้ละ เออ หมู่นี้มันย่ำนะ ศรัทธาญาติโยม เออ มีมือมีตี๋นครบ 32 เลยอะ โอ้ บ่เยียะเวียกเยียะก๋าน กิ๋นเหล้าวันค่ำวันค่ำ พอบ่มีสตางค์ก็มาขอตุ๊ขอพระ เออ เฮาบ่หื้อก็ว่าเฮาเป๋นคนใจ๋ดำใจ๋ถี่ หื้อไปแล้วก็เป๋นก๋านส่งเสริมอะ เนาะ หื้อเขาย่ำ ศรัทธาญาติโยม ก็บ่มีสตางค์ก็มาขอตี้วัดเนี่ย บ่มีสตางค์ก็ไปตี้วัดอะ มาตึงได้แน่นอน ตุ๊เจ้าบ่ตึงหื้อ 10 บาท 20 บาท ได้สักเป๊กสองเป๊กก็ยังดีเนาะ เออ ก็ขอวัดนี้ 10 บาท วัดหั้น 10 บาท 10 วัดก็ 100 แล้วนี่เนาะ ถ้าตุ๊เจ้ากึ๊ดอย่างเฮาเนี่ยนะ มันเป๋นก๋านส่งเสริมเขาไป เออ ไปกิ๋นเนี่ยเนาะ บ่ใจ้กิ๋นข้าว ถ้าว่าซื้อกิ๋นข้าวเฮา โอ้ มี 100 ก็หื้อ 100 กะ แต่มันบ่ไปกิ๋นข้าวเนี่ยกะ มันไปกิ๋นเหล้าเนี่ย โอ้ มันบ่ถูกเจตนาเนาะ แต่ถ้าเฮาหื้อไปแล้วบ่กึ๊ดหยัง มันก็บ่เป๋นหยังนะ แต่ว่า เออ ก็มันเป๋นก๋านส่งเสริม มันบ่ดีไปหยังเนาะ เออ แต่ถ้าหากว่าเป๋นคนตุ๊กข์คนยากแต๊ๆ มันขัดมันสนแต๊ๆ นี่ มาขอนี่ก็ โอ้ ก็หื้อเต๋มใจ๋หื้อกะเนาะ อย่างสมัยเมื่อโควิดระบาดใหม่ๆ นี่เนาะ โอ้ อันนี้นี่ หันน้ำใจ๋นะ ศรัทธาญาติโยมต้านตังหลาย หันน้ำใจ๋ของปี้น้องศรัทธาญาติโยม หันน้ำใจ๋ของคนในหมู่บ้าน หันน้ำใจ๋ของปี้น้องจาวไทย จ้วยเหลือกั๋นน่ะเนาะ นำเอาข้าวของไปบริจาค จัดตั้งโฮงทาน แป๋งตู้ปันสุข เออ อันนี้ก็ถือว่าก๋านสละจ่ายเตตานเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม สละจ่ายเตตาน อันนี้ก็ถือว่าเป๋นอริยทรัพย์อะ ก๋านหื้อตานก็ถือว่าเฮาตานแล้ว เฮาสร้างอริยทรัพย์กับเฮาไว้ หื้อป้อหื้อแม่นะ ศรัทธาญาติโยม หื้อเมื่อใจ๋ยัง หื้อเมื่อดังสาบเนี่ย เปิ้นมักอันใด เปิ้นใค่อยากอันใดก็ซื้อหื้อกิ๋นยามเปิ้นมีจีวิตเนี่ย ศรัทธาญาติโยม บ่ต้องไปรอหื้อปู๊นอะ ป่วยปู๊น โอ้ย ป้ออี่แม่ใค่กิ๋นอันใด อันใดตี้ป้อแม่มักก็ซื้อมาหื้อเปิ้นกิ๋น แล้วเปิ้นกิ๋นบ่ได้แล้ว ศรัทธาญาติโยม กิ๋นอันใดก็บ่ลำแล้ว อ้าปากผงับผงับอยู่หั้นน่ะ บางพ่องก็ โอ้ ต๋อนมีจีวิตอยู่นี่บ่หันหน้า ป้อแม่บ่ล่ำได้หันหน้า เฮาก็บ่ล่ำได้หันหน้าป้อหน้าแม่ พอเถิงต๋ายอะ โอ้ อันใดอันนี้ป้อมัก อันนี้แม่มัก เอาใส่ขันข้าวยองไว้หลังล่องเอามาตาน หากว่าตานนี่มันก็ได้แต่ไปไว้หลังล่องนี่ โอ้ บ่หันป้อแม่ลุกมากิ๋นลูกเนาะ เนี่ย ศรัทธาญาติโยม หื้อเมื่อใจ๋ยัง หื้อกิ๋นเมื่อดังสาบนะ หื้อป้อหื้อแม่ หื้อผู้มีพระคุณ สละทรัพย์สร้างวัดสร้างวา เนี่ย ธรรมบ่ตึงว่าหรอก สละทรัพย์สร้างวัดวา มีศาลาโฮงโบสถ์ ใจ๋ประโมทย์เจยบาน สร้างวิหารแก้วกว้าง ได้ก่อสร้างตางเตียว จ้วยแลเหลียวเล็งผ่อ แป๋งขัวต่อข้ามนาตี คนมั่งมีหลายหลาก ก็บริจาคหลวงหลาย ด้วยใจ๋ผายจื้นจ้อย คนมีน้อยอนาถา เจตนาจมจื้น ก็ยกยื่นตานไป มากน้อยเต้าใดนั้นไส้ ต๋ามหาได้มีมา เป๋นมรรคาไต่เต้าจากตี้เก่าสงสาร ได้เจยบานเมื่อซ้อย คนใหญ่น้อยใจ๋ยิ่ง ได้คะนิงบ่แล้ว ใจ๋ผ่องแผ้วเจยบาน เฮามาระลึกเถิงก๋านกิ๋นก๋านตานเนี่ย โอ้ มันม่วนใจ๋หรอก ศรัทธาญาติโยม สุขอกสุขใจ๋ ม่วนอกม่วนใจ๋ ตานไป ใค่ตานอันใดก็ตานเนาะ ต๋ามหิมาหาได้ เฮาบ่กึ๊ดว่าถ้าเฮาต๋ายไปแล้วนี่ ลูกหลานมันจะตานเน่อเฮาก่อนี่ ศรัทธาญาติโยม เถิงวันนี้ยาก เขาจะเข้าวัดมาตานขันข้าวนี่นะ โอ้ ถ้าบ่โดนเขมา บ่โดนจ๋ำมา ป้อแม่บ่ลากมานี่ โอ้ บ่มีตางเนาะ น้อยตี้จะหันละอ่อนอยู่ดีกิ๋นได้มาตานขันข้าวหื้อป้อหื้อแม่หื้อญาติกา สัพพะโวสาเปียน้องตี้ต๋ายไป เขาบ่กึ๊ดแล้ว ศรัทธาญาติโยม ตื่นเจ๊ามาก็เปียโทรศัพท์แหละ เล่นเกมอะ เข้าบ้านมาก็เปียโทรศัพท์เล่นเกม เนี่ย มันบ่กึ๊ดเถิงวัดเถิงวา บ่กึ๊ดเถิงป้อเถิงแม่แล้ว ก็ขนาดมันยังคนมันยังบ่เซาะเฮากิ๋นเนี่ยเนาะ ต๋ายไปซ้ำฮ้ายกา เออ ขันข้าวเดี๋ยวมันได้หันอะ เพราะฉะนั้นเฮาก็ตานไปเต๊อะเนาะ ศรัทธาญาติโยมต้านตังหลาย ตานไป สละบริจาคไป อันต่อมาก็คือปัญญาทานัง ศรัทธาญาติโยมต้านตังหลาย ปัญญาทานัง ก๋านมีผญาปัญญาเนี่ย เป๋นทรัพย์อันผาเสริฐเนาะ ศรัทธาญาติโยม เป๋นทรัพย์อันประเสริฐอย่างตี้ว่าตะกี้ เฮาได้บริจาคเตตานตานไปก็เพราะหยัง เพราะเฮามีปัญญาลูก ศรัทธาญาติโยม เฮามีปัญญา เฮาอยากจะรอดป๊นจากวัฏสงสาร เฮาก็ถือศีล หมั่นบำเพ็ญ หมั่นสวดมนต์ภาวนา จ๋ำเริญภาวนา เมตตากรรมฐาน สมถกรรมฐาน วิปัสสนากรรมฐานไปนะ ศรัทธาญาติโยม อันนี้หื้อมีปัญญา ปัญญานี่ก็อ่านหนังสือก็ได้ ฟังครูบาอาจ๋ารย์เตสน์เตสนาธรรมก็ได้ปัญญา อันนี้ก็ถือว่าเป๋นปัญญาตี้เฮาต้านตังหลายได้ สิ่งตี้ดีตี้สุด องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ปัญญานี่เป๋นแสงสว่าง เป๋นแก้วสารพัดนึกนะ ศรัทธาญาติโยม ถ้ามีปัญญานี่ตึงบ่กั้นอะเนาะ มีปัญญาตึงบ่กั้นอะ ตึงมีกิ๋นมีใจ๊ตลอดเวลา ศรัทธาญาติโยม ถ้ามีปัญญานี่นะ ตึงบ่อดบ่กั้นอะ มีปัญญา มีพละก๋ำลัง ก็ตึงบ่อดบ่กั้นแหละ ศรัทธาญาติโยมต้านตังหลาย ถ้าเฮาบ่มีปัญญานี่ เอา บ่ฮู้ว่าจะเยียะจาใด บ่ฮู้ว่าจะเอาอะหยังมากิ๋นเนี่ยเนาะ อันนี้ก็คือว่า สิ่งตี้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้มอบเป๋นอริยทรัพย์หื้อเฮาต้านตังหลายไว้นะ นี่นะ เป๋นอริยทรัพย์หื้อเฮาต้านตังหลายไว้ ว่าสิ่งตี้เฮาต้านตังหลายได้ปฏิบัติมานี่ โอ้ เป๋นทรัพย์อะเนาะ เป๋นทรัพย์ตี้เฮาเซาะว่าหากิ๋นตึงวันนี้เป๋นทรัพย์ภายนอก แต่ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นได้จี๊แจงเนาะ ได้จี๊แจง ได้อู้ ได้จ๋า ได้เตสนานำเฮาต้านตังหลายเนี่ย ก็คือว่าทรัพย์ภายในเนาะ ศรัทธาญาติโยมต้านตังหลาย คือทรัพย์ภายใน อันนี้ก็ฝากหื้อศรัทธาญาติโยมได้นำไปพินิจพิจารณาเนาะ นำไปพินิจพิจารณาว่าทรัพย์ อริยทรัพย์ตี้อาตมาภาพได้อู้ได้จ๋า หื้อกับศรัทธาญาติโยมต้านตังหลายได้นำไปพินิจพิจารณาเนาะ นำไปประพฤติใจ๊ อย่างน้อยก็ขอหื้อมีศีลนะ จ๋ำเริญเมตต๋าภาวนาหื้อมีศีลไว้ อันนี้ก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมต้านตังหลาย ปันปัจจัยเจ็ดประก๋านเนาะ อริยทรัพย์เจ็ดประก๋าน หื้อกับศรัทธาญาติโยมได้ยินได้ฟังในเมื่อเจ๊าวันนี้ เอามาเหลียวผ่อเวลาก็เหลือเวลาแถมประมาณ 10 กว่านาที จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 086 587 8177 086 587 8177 อ้าว มีก็เข้ามา ศรัทธาญาติโยม 086 587 8177 อ้าว มีก็เข้ามา มาอู้มาจ๋ากั๋นเน่อ ศรัทธา ว่าอาตมาภาพนั่งเตสน์ธรรมนี่คนเดียวกา ศรัทธาเปิดอันวิทยุฟังกา ว่าบ่ฟังกา วันนี้ อ้าว ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ฟังตี้เจ้า ฟังตั้งแต่ฟ้าสูตร ฟ้าฮ้อง ฟ้ากลับพระนะครับ เอา ฟังมาแต่เจ๊าละเนาะ ครับ ครับ ชัดเจนดีครับ โอ้ เทศน์ก็ โอ้ มีสาระประโยชน์ดีเนาะ มาพิจารณาหน่อยว่าบุญคุณโทษแต่ตึงมีจริงครับเนาะ สาธุ ขอให้พระครูอยู่ดีมีสุขนะครับเนอะ อายุมั่นยืนยาว เจริญสมบูรณ์เลยแก่ออกแบบต่อไปครับ ขอให้รักษาสุขภาพดีๆ นะครับเนอะ สาธุ ชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ฟังเทศน์ก็ม่วนดีครับ เออ เสียงม่วนเสียงหวานเนาะ มันให้หน้าอยู่ตลอดครับ สาธุโมทนา ใจพระคุณนะครับเนอะ อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว เมืองฝาง เปิ้นว่าใจ๊หมอง ใจ๊หมองว่ะ เออ มีหมอง มีหมองเนาะ หนาวก่อ ตังปุ้นล่ะ เออ ก่ำลังมาเย็นนี่ 2 วันนี่นี่ วันนี้หนาวเหลือตะวาด้วยเฮ้ย เออ นะกะ วันนี้สิเย็นเหลือตะวานะ เออ ฟังอ่ะ ท่านพระครูอยู่เนอะ สาธุ กราบไหว้สาครับผม บุญฮักษา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแถมวันนึ่งอะ ตื่นขึ้นมา ก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระตุ๊ลุง เอิ้นท่านพระครู ได้ฟังธรรม ได้เนื้อๆ มันทั้งนั้นเด้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดี ขึ้น 98.75 วัดห้วยสองสักน่ะ ชัดเจนดีเด้อท่านพระครูเจ้า สาธุโมทนา เมื่อเจ๊านี่นะ ได้ฟังธรรม ได้เนื้อๆ มันทั้งนั้นเลยเจ้า สาธุ กราบไหว้สา สาธุ สาธุเจ้า ฮับสายต่อไป เจริญปอน สาธุเจ้า โอ้ แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยฟังอยู่ ว่าแดนดิน ฟังแดนดินถิ่นล้านนา บ่ค่อยชัดนะ วันนี้มันสถานีอื่นมันลู่แซงเนาะ เอา วันนี้ลู่แซงเนาะ โซโซซ่าซ่าหน่อยเนาะ วันนี้เนาะ เจ้า เจ้า ตั้งแต่เมื่อตี 3 นี่ เจ้า ชัดเจนอยู่เนอะ เอา เมื่อเจ๊าจี้นี่เขาเปิดตู้รู้เนาะ เจ้า เจ้า สาธุโมทนา อ๋อ สาธุเจ้า 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า บ่ได้ยินท่านสิจันเมินแล้วจ้ะ ก็ปุ๊ดแล้วก็มาหรอก บ่ได้โทรหาประจำ เออ ปุ๊ดแล้วบ่ได้โทร เออ บ่ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า พระบาทอุดม หนาวก่อท่าน เออ ก็หมอกเย็นๆ น่ะ อยู่ในกุฏินี่นะ เจ้า ชัยปราการนี่เจ๊ามามันก็เย็นขนาดนั้นน่ะ โอ้ ถ้าอยู่ตางนอกก็ถ้าจะเย็นอยู่ อยู่ในกุฏิก็เย็นปอให้ปอดี เจ้า แล้วยามเจ๊านี่บ่หนาวนะ แล้วเจ๊ามานี่เอาละ เจ้า สาธุ ฟังแต่เจ๊าแล้วนะเจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว มีก็เข้ามา ศรัทธาญาติโยม โทรมาอู้มาจ๋ากั๋นไปเนาะ 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู ท่านตับเตานะเจ้า ถ้ำตับเตา เจ้า ได้ไหว้พระแต่อยู่เน้อวันนี้นะ วันนี้ได้ไหว้พระ โอ้ ลุกเจ๊ามาก่านี่เนาะ ตี 3 เจ้า เถิงเวลาก็ตึงเปิดวิทยุไหว้พระแล้วเนาะ มันเกยอะเนาะ เออ มันเกยเมื่อตึงตื่นนี่เนาะ เจ้า เหมือนกับนาฬิกาปลุกน่ะเนาะ เออ นั่นน่ะกะ เจ้า ไหว้สาเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เอา มีก็เข้ามา 0865878177 เจริญปอน เจ้า จากตี้ไหน จากอันอำเภอสันทรายเจ้า สันทราย ฟังอยู่บ่ล้ำได้โตเจ้า โทรมันบ่ตันเปิ้นไว้เลย กดหลายรอบแล้วเจ้า เออ ลำมาติดบ่าเดี่ยวเนี่ยเนาะ ตำบลแม่แฝกเจ้า อยู่ตำบลแม่แฝก อันแม่แตพระอาจารย์เกยมาตางเหนือ แล้วก็เลยเจดีย์แม่โจ้มา เลยวัดเจดีย์อะเจ้า อ๋อ แม่แตตี้เปิ้นป๋งครูบาวันซืนเนี่ยกะ เจ้า เจ้า อ๋อ นั่นน่ะ เออ ก็อยู่ใก้วัดน่ะกะ ใก้โฮงเฮียนน่ะเจ้า อ๋อ อยู่ใก้หั้น เจ้า กระดาษเต็มมาในบ้านน่ะ มันลงมาตางใต้เนาะ เออ นั่นน่ะกะ นั่นน่ะ ใต้ ชัดเจนนี่เนาะแม่เนาะ วัดพระธาตุทองอะพระอาจารย์ วัดพระธาตุทองเมื่อก่อนได้มาเหรอ เออ น่ะกะ หลายวัดหลายวามาก่าลูกตี้ไปหั้นน่ะ เจ้า ตางหั้นห้องก็มีค่ะ มันมีหลายตี้ มีแถวดอยเต่าเจ้า เออ น่ะกะ ดี ครูบาอาจ๋ารย์เปิ้นไปผายไปโผด เจ้า เจียงฮายว่ามันตี้ 27 วันก่อน วันดานะ 10 ผ่านมาวันก่อนนะ 16 ลูกอะเจ้า อ๋อ ดีแล้วกะ ได้กิ๋นได้ตาน เจ้า สาธุโมทนา 85 พระอาจารย์ อ๋อ เจ้า น่ะกะ เจ้า เป๋นต๋นเป๋นครูบา เจ้า สาธุโมทนาเน้อ เจ้า ไหว้สาเจ้าพระอาจารย์ เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า โทรแม่ โยมแม่โทรมาจากเมืองเจ้า มันโทรเจ้า แม่สายทอง เจ้า เจ้า ฟังว่าโทรสองสัก 98.75 นี่ชัดเจนดีเจ้า ชัดเจนดี เจ้า ฟังแต่เมื่อเจ้าตี 4 วันนี้ลูกมาตี 4 เออ วันนี้นี่เกิ่งก๋างหางมะเนาะ เออ เจ้า ให้กำลังใจพระครูเน้อ สาธุโมทนา สาธุ สาธุเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน วัดแม่วางเจ้า ฟังมีสาระดีเจ้า สาธุเน้อ เจ้า สาธุโมทนา เจ้า ฮับสายต่อไป เจริญปอน นมัสการเจ้า ยายพร ยายพร ถึง เกิดก็มา เกิดก็มา ได้ยิน มาแล้ว มาแล้วกำนี้ ฟังอยู่เจ๊าเลยนะ ฟังวันนี้บ่หลับละกำวันนี้ บ่หลับเลยละวันนี้บ่หลับของเก่าเนาะ วันตี้ 17 18 มา มาปอยหลวงวัดร่องวัวแดงอะ 17 18 เนาะ 17 18 19 ตี้ไหน มีนาก็ว่าเดือนนี้ วันพูก วันพูก วันฮือเนี่ยจ้ะ อ๋อ เปิ้นสิวันพูกวันฮือเนี่ย เจ้า ร่องวัวแดงเปิ้นมีปอยหลวง อ๋อ เปิ้นมีปอยหลวง เจ้า ดีแล้ว ได้กิ๋นได้ตานเนาะ เจ้า ชัดเจนดีเนาะ เจ้า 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 ชัดเจนดี สาธุ สาธุ โมทนา เจ้า นมัสก๋านเจ้า สาธุ อ้าว บ้านยายพรจะมีปอยหลวงลูกละ โอ้ จะได้ม่วนนะนี่เนาะ โอ้ จะได้แห่โคตานกับเปิ้นนี่แหละ อ้าว ฮับสาย ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า โยมฟังอยู่เมืองฝาง แจ่งหัวลินฝางเจ้า แจ่งหัวลินเมืองฝาง เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน ดอยสะเก็ดเจ้า ดอยสะเก็ด ดอยสะเก็ด เจ้า ฟังอยู่เน่อ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังกั๋นไปเรื่อยๆ เน่อ พูดแล้ว พูดถูกตันเปิ้น หัวแม่มือปอแป๊บเข้ามา แล้วมันตึ๊กมาเดี๋ยวเนี่ย ตึ๊กปุ๊บ สี่ห้าเตื้อวะ ดีแล้ว ดีแล้ว อันโทรมาอู้มาจ๋ากั๋นเนาะ เจ้า สาธุโมทนา เจ้า อ้าว เมื่อได้15 สาย เอาแหมสามสาย เจริญปอน กราบไหว้สาเจ้า ต้านพระครู เมินนะเนาะ บ่ได้ฟัง ได้โทรนะ เมตตาเนาะ เจ้า น่าจะ โอ้ ต้านได้ฟัง ได้เปิดมาแต่เมินเลย ชัดเจนดีเนาะ ฟังตลอดเจ้า เจ้า ฟังตลอด คติสอนใจ๋ดีเนาะ เป๋นคติสอนใจ๋ดี ก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุ เจ้า ก๋ำลังใจ๋เจ้า สาธุโมทนาเน่อ 0865878177 0865878177 อ้าว มีก็เข้ามา เฮือได้15 สาย อ้าว เหลือแหมสองสาย อ้าว แหมสองสาย อ้าว มีก็เข้ามา มีก็เข้ามา บ่มีก็จะยกหูแล้วนะ อ้าว มีอยู่ มีอยู่ อ้าว มีอยู่ก็ฮับสาย เจริญปอน นมัสการครับ หลวงพ่อวัดปางโม่ก่ะ ปางโม่ครับ เชียงดาว เชียงดาว หลวงพ่อกำลังจะบิณฑบาตก่ะนี่ เราจะแม่นแล้ว ใกล้แล้ว ใกล้แล้วครับ ใกล้จะขยับเขยื้อนแล้ว อ๋อ กำลังจะขยับเขยื้อนแล้ว ไปเช้าแล้ว ไปสายไม่ทันเขาอะ ไปกลับ46 โลประมาณ โอ้ ไกลครับ ไม่ไหวครับ มันอยู่ดอย มันก็ดอยลาดนะ ไม่สูงเท่าไหร่ครับ แต่ก็เย็นครับ คืนนี้เย็นมากเหมือนกันนะ สองสามวันนี้เย็นเนาะ ครับ สองสามเจ๊านี่เย็นเนาะหลวงพ่อเนาะ เย็น เย็น เย็นมาก ก็มันวิวยังไงไม่รู้ ทางใต้เนี่ยมีฝนนี่ ครับ ทางเหนือไม่มี ทางทะเล แต่มันเย็นขึ้นมา ทางใต้มันมีฝนนะ เห็นเขามาคุยกัน ทางเหนือนี่ก็มี ตรงไหนไม่รู้ เมื่อคืนผมนอนฟังอยู่ ก็ชัดเจนเลยนะครับ หลวงพ่อเนาะ ชัดเจนครับ ครับผม นมัสการครับ ครับผม เอาครับ สายเจริญปอน ไหว้สาเจ้านะพระครู จากตี้ไหน มาเห็นคนสู้ชีวิต อาจ๋ารย์เงินของเราเด้อ โอ้ ก่ำลังมาติดบัดเดี่ยวเนาะ เต็งเต็งเต็งล่ะ เจ้า อ่านฟังชัดเจนตี้เข้าใจ๋ท่านพระครูเด้อ สาธุโมทนา เข้าใจ๋ดีเด้อเจ้า บุญฮักษาเน้อ เจ้า เจ้า ไหว้สาเจ้า ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม เวลาก็ไล่หลังมานี่แล้ว อาตมาภาพขออนุญาตยกหูก่อนเนาะ ได้ 15 สายปอดี ปอดี ศรัทธาญาติโยม ก็มาทวนสายเนาะ ทวนสาย สายแรกจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน ป้อหนานก็ฟังก็ชัดเจนดี สายตี้สองจากป้อน้อยบุญปัน นี่ สายแรกป้อหนาน สายตี้สองป้อน้อยเนาะ ตึงน้อยตึงหนานฟังกั๋นไป ป้อน้อยบุญปันจากอำเภอฝางก็ชัดเจนดี บรรยากาศก็เย็นเนาะ เมืองฝางไชยปราการนี่ดอยนักเนาะ ก็ตึงเย็นดี อาตมานั่งอยู่ในกุฏิก็เย็น มาจิ้วๆ นี่ ถ้านอกกุฏิก็จะเย็นเหมือนกั๋นนะนี่นะ ยามได้ออกนอกกุฏิกำเตื้อนี่ ลุกขึ้นมาก็มานั่งอยู่หน้าคอมนี่ อู้อันวิทยุนะ ศรัทธาญาติโยม ได้ออกไปนอกกุฏิกำเตื้อนะนี่นะ สายตี้สามจากแม่สุแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย อำเภอบ้านโฮ่ง สายตี้สี่จากแม่อุ๊ยอิน สะเมิงนี่ สะเมิงนี่ก็ตึงเย็นนะเนาะ โอ้ กว่าจะผ่านไปเถิงสะเมิงได้นี่ อันดอยนักก็ตึงเย็น ในบ้านสะเมิง บ้านแม่สาบนี่ก็ตึงเย็น สายตี้ห้าจากบ้านหนองบัว ไชยปราการ สายตี้หกจากถ้ำตับเตา สายตี้เจ็ดจากบ้านแม่แต สันทราย เจียงใหม่ ตี้เปิ้นป๋งอันพระครูไปเมื่อบ่กี่วันนี่ บ้านแม่แตหนองไหวนี่เนาะ สายตี้แปดจากแม่สายทอง บ้านห้วยกาญ บ้านโฮ่ง สายตี้เก้าจากอำเภอแม่วาง สายตี้ 10 จากยายพรร้องงัวแดง เออ จะมีปอยหลวงแล้ว ยายพร ยายพรจะได้แห่ครัวตานกับเปิ้นละนี่นี่เนาะ อันวัดร้องงัวแดง สายตี้ 11 จากแจงหัวลินเมืองฝาง สายตี้ 12 จากเด็ดสะกอย ดอยสะเก็ด สายตี้ 13 จากแม่ต๋า บ้านแม่ต๋าใน อำเภอแจ้ห่มเนาะ ถ้าจ๋ำบ่ผิดนะนี่นะ แม่ต๋า บ่ได้โทรมาจัดเมินนะ แม่ต๋า บ้านแม่ต๋าในนี่ สายตี้ 14 จากหลวงพ่อวัดปางโม่เนาะ บนดอยปางโม่ อันนี้ป้อก็โทรมา ถ้าโทรติดนี่เปิ้นก็โทรมาเป๋นประจ๋ำทุกวันพุธเหมือนกั๋นนะ สายตี้ 15 จากแม่เพ็ญต้าจ๊าง เวียงหนองล่อง นี่ก็ 15 สาย ก็อนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนทุกท่านตี้โทรมา แล้วก็บ่ได้ฮับสาย ก็ต้องขออภัยว่าสายย้นเนาะ ศรัทธาญาติโยม สายย้นกั๋นขนาด บ่ได้ฮับสาย ก็ต้องขอสุมาอภัย ถ้าว่าฮับกู้เสียงกู้สายนี่ โอ้ จะเป๋น 20 30 สายปู้นนะเนาะ นี่ขนาดเปิดสาย 10 กว่านาที ถ้าเปิด 20 นาที 30 นาทีนี่ ศรัทธาญาติโยมก็จะมีเวลาโทรมากั๋นนักกั๋นหลาย ก็สาธุอนุโมทนา และขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้กดไลก์กดแชร์เข้ามารับชมในการถ่ายทอดตางระบบเฟซบุ๊ก ก็สาธุอนุโมทนาเนาะ เอาละเนาะ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่ละนะ อาตมาภาพก็จะขอนำเอารายการ ได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันพุธหน้าหากว่าบ่ติดธุระบ่ติดกิจตังใด สุขภาพร่างกายเอื้ออำนวย ก็จะได้มาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านกั๋นแถม วันนี้อาตมาภาพก็จะขอเอารายการมรดกธรรมล้านนาได้ลาจากศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อนเนาะ ขอคุณพระแก้วเจ้าตังสามประก๋าน คุณปิตามารดา คุณครูบาอาจ๋ารย์ เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ ทั่วสากลโลกนี้ จุ่งมาปกปักฮักษายังเจ้ามูลศรัทธาต้านตังหลายตี้ได้สดับฮับฟังรายก๋านมรดกธรรมล้านนาในเจ๊าวันนี้ หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เมื่ออู้เมื่อจ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อเยือนเตียวเหลือผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง จุ่งได้ตกไปกับไฟ จุ่งได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ นึกกึ๊ดสิ่งใด ขอหื้อสมดั่งความมุ่งมาดปรารถนา เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง